아 보라색 꽃이 참 이쁘네요 아 우리 밭에 염소장 밭에 꽃이 피었네요 이거 다 염소들이 먹을 풀들이 이번 비에 막 너무 길어 가지고 넘어졌네요 그 속에서 예쁜 보라 꽃이 이렇게 한 송이 올라와 있네요 이게 풀마늘꽃인가봐요 마늘꽃 그 큰 마늘 큰 마늘이 이런 꽃을 피었나봐요 아 이쁘죠 저기 염소가 오는 소리가 새끼가 오는 소리가 들리네요 염소 새끼가 오는 소리가 무슨 일인가 염소가 오는 소리가 들려요 아이고 어디 빠졌나 지 엄마한테 못 가고 아 저 새끼가 있네 새끼가 저기 있어요 저기 엄마 찾아오는데 못 찾고 있나봐요 지 엄마 부르면서 저기서 풀숲에서 나오는데 배가 고팠나? 지 엄마를 부르니까 엄마가 대답하죠 엄마가 여기서 아이고 떠져 상봉했네요 상봉해서 풀 속에서 지 엄마를 부르니까 엄마가 대답하잖아요 참 신기해요 아 태어난 지 이제 한 2주에서 20일 정도 밖에 안됐는데 아 점 먹고 싶어서 왔구나 아 풀숲이 엄청 향기로워요 풀냄새가 너무 좋네요 아 풀냄새가 너무 좋아 왜 지 엄마 부르는 풀숲에 갇혀가지고 지 엄마를 못 찾으니까 소리 지르니까 지 엄미가 막 소리 대답해 주잖아요 젖 먹네 젖 먹으려고 배가 고파서 지 엄마를 찾는 거예요 아이고 참 여기 앉았다 가야지 아이고 이것 좀 봐요 젖 먹네 아이고 엄마 지 엄미 젖이 엄청 크죠 우유가 많이 들었어요 아이고 저 새끼가 앉아서 지 엄마 젖 먹느라고 하하 더 먹지 더 먹지 왜 그래 응? 더 먹지 어 가서 먹어 응 가라 가서 엄마한테 가서 밥 젖 먹어라 응? 응 니 엄마 젖 먹어 나한테 오네. 젖 먹다 말고 또 왔어. 쨔쨔쨔쨔. 왜왜왜왜왜. 뭐가 있나? 진드기가 있으면 진드기약을 뿌려줘야 돼. 왜 엄마한테 가서 젖 좀 먹어. 아이고 토실토실 살이 많이 쪘네요. 지 엄마가 풀을 많이 먹고 젖을 잘 먹었어요 얘가. 또 젖 먹으러 가네. 아이고 젖을 또 먹는 거 봐. 오지 말고 거기서 젖 먹어. 여기 벌레 있다 벌레. 여기 벌레 하나 있어. 벌레 있어. 벌레가 하나 있어서 잡아줬네. 아휴. 저쪽에도. 향수부리. 아휴. 향수부리. 아휴. 또 새끼가. 아휴. 내 뒤로 와서 있네. 저리 가. 저리 가. 저리 가. 저리 가. 저리 저리. 아휴. 저 엄마가 화났어. 제 새끼가 엉덩이 때렸다고. 엄마가 화났어. 아휴. 아 저거 저거요. 지 엄마한테 가라고 엉덩이를 밀쳤더니 지 엄마가 소리 하잖아요. 아휴.